เว้าผู้เดียว โอ้ย ถ่ายคลิปบ่ได้อันกดบันทึกพี่น้อง ไลฟ์คนเดียว เว้าคนเดียวพี่น้องเอ้ย เนี่ยเบิ่ง เพราะว่าบ่ได้อันบันทึกอันโทรศัพท์วิดีโอ อันนี้ นี่พี่น้องนี่ นาข้าวงามงามพี่น้องเอ้ย ทางไปนาของประเทศไทยเฮาพี่น้องเอ้ย คักขนาด เดี๋ยวเบิ่งต้นหมากอันนั้นให้ข้อยเด้อ บักบวบลมเด้อ ให้เห็น ให้เห็นเห็ดหมดนั่นล่ะ อ๋อ นอนนาปลูกผักปลูกหญ้าอยู่สวน พี่น้องเอ้ย คักขนาด คักขนาด เออ เจ้าของนาไปทางใด ไปเฮ็ดเวียกล่ะบ่ เจ้าของนานี่ นะ ลูกชายเอาน้องบ่ เจ้าของนาบ่อยู่ โอ้ ข้าวงามแท้นี่ เออ พี้แหละ พี้ทางเมือเฮา พี้ทางพี้แหละ พี้ทางเมือเฮา โอ้ สะออนพี่น้อง โอ้ ปลาเข็ง ปลาเข็งบืนลง ลง ลงก่อน คือพวกปลาขอ เดี๋ยว บ่งลง บ่งลง พี่น้อง ช่วงนี้ช่วงปลาบืนเด้อพี่น้องเอ้ยเด้ โอ้ เจ้าสิไปไสเนาะนี่เนาะ โอ้ ไปไสล่ะ เอาไปหาปล่อยเนาะ จับเอาเนาะ ขึ้นหน้ารถเลย ตัวบ่ใหญ่เติบเด้อพี่น้องเอ้ย ไป ขึ้นหน้ารถ เออ ไปหาบ่งปล่อย บ่ เพิ่นมีน้ำ ช่วงนี้ช่วงปลาบืนเด้อพี่น้องเอ้ย มา ช่วงปลาบืน ปลาข้อ ปลาเข็ง โอ้ย ข้าวเขาเสมอคักขนาดพี่น้อง ข้าวดำ ข้าวหว่าน ข้าวหว่านได้ ข้าวเสมอขนาด ข้าวหยอด บ่หยอด บ่หยอดดอก คันนาดำมันบ่แบบนี้ ก็พ่อว่าพี่จนได้ เกือบเนาะ ข้อยเลี้ยวหาอยู่ ทางมันไปสายทางนี่วะ คือบ่มีทางวะ บ้านเฮาละบ้านนี้ หลงทางได้พี่น้องเอ้ย เข้าป่าบ่เคยเข้า หลงทาง บัดนี้เมือบ้านเฮาบาดนี้ นี่ถนนไปหน้าประเทศไทยพี่น้องเอ้ย คันพาเดียวเมือผิดทางเนาะ ฮอดตกศรีสงครามเลย โอ้ย เป็นเปียกเลยพี่น้อง เออ จำได้แล้ว เป็นตาสมุนไพรหลายอยู่ดอก เดี๋ยวเฮาถือข้าว ถือขนมมานำเด้อ กันหิว วันนี้สิเข้าป่า ป่าไม้พี่น้อง ก็เลาะเบิ่งสมุนไพร แต่แม่นหมอแตงมากก็สิพาเราเข้าป่านี่ล่ะ